మనల్ని ఎవరు బాగుపడదు ఇక్కడ सो फ्रेंड्स प्रीवियस चूसा कदा सो कॉपीराइट इश्यूस वाले फुल सांग वीडियो विनो एडिटिंग चला चला बहुत वीडियो एडिटिंग सो मैं मिर्ची मूवी अच्छा सो दाटे बीजेम एडिटिंग सो ई बीजेम तो एडिटिंग चला चला पर्फेक्ट वाई सो एडिटिंग चला चला बहुत काबी खचिता वीडियो के अच्छे लाइक चेक अलगे मेरे मैं चाने फस्ट टाइम चूस्ते सब्सक्राइब चुस्के सरपोदान पकड़ बेल ऐकन खचिता ऐक्टिवेटी सो इलांट मरी वीडियो एडिंग फोटो एडिंग एम का कमेंट सेक्शन में कामेंट से मर्चीपी सो अलगे बीट मार्क्स सिंपल डाउनलोड लिंक्स क्या सो एक्सएमएल लिंक्स मैं टेलीग्राम चैनल अपलोडा अच्छे वे डोनोडी सो मैं एक्सएमएल लिंक्स कीडियो एपड़ो चूस्ते एक्सएमएल लिंक्स दरको काबी एक्सएमएल लिंक्स एला डोनोडा वीडियो लास्ट वीडियो अच्छे स्किपेक चूँगी सो इतना मैं इलांट वीडियो एडिंग एलाकाली कंप्लीट इपड़े वीडियो स्टार्ट एलाकने दाँ सो एडिंग अच्छे अपटाला मैं एलेक्मोशन ऐपने ओपन सो एलेक्मोशन ऐप ओपन चुस्कते मन की एंटरफेस विधा वस्तु कदा सो इलाके मन प्रदर्शन दादा क्ली सो अला क्लीक मन की बीट मार्क बै पवन शर्मा एडिट्स अलगे शेख अवर बै पवन शर्मा एडिट्स अच्छे रेटाई सो मेरे फस्ट आफ् आल मैं बीट मार्क बै पवन शर्मा एडिट्स ऐपी सो दाने ऐपे मन की इलागैते वस्तु फस्ट आफ् आल्ए फोटो अच्छे वस्तु टेन सैकंडस वरकू फोटो उदा सो आ फोटो इकट्ठे पेवाली तरवा एंटे मन फोटो चवे पे मोतम वीडियो लेंथ वे 22 सैकंडस सो फस्ट आफ् आल्ए मन इक मैं फोटो अच्छे पेक सो इक मैं फोटो पेटे मन फोटो सैजे मन फोटो सैजे कुछलाइए उन्मा 9:16 रेसियो उ सो अलगे फोटो आ रेसियो सो आ रेसियो की इलाकते कमारे एलेक्मोशन ऐप पिक्सआर्ट ऐप पिक्सआर्ट ऐप ओपन चुस्कनी पिक्सआर्ट ऐप एडिटे फोटो कन पड़ती क्लस ऐसी टैपेको एडिटे फोटो दादा टैपेको टैपे अगर ये फोटो 16:9 आ फोटो सेलैक् सेलैक् टूल क्ली क्राप क्ली पक्क स्क्रोल इकड़ इंस्टाग्राम स्टोरी अच्छे कनबड़ती आपशन मैदे टैपी दाने टैपे मन की आ रेसियो वस्तु अला टेक्सको दीन डोनोडे सरपोमी सो दीन डोनोडे मन इकड़कोवाली सो इकड़कते वाकसे कलर फील आपशन में टैपी दिन में टैपे मन की स्क्रीन षाटी कनबड़ती दाने मैदे टैपेको मेरे 9:16 रेसियो फोटो मैदे टैपेको इकड़ा पैन प्लस ऐकन अच्छे कनबड़ती कदा आ प्लस ऐकन मैदे टैपाली सो दाने टैपे मन की इकड़ा फोटो अच्छे ऐडन मेरे इंकेम चेयले दाक एडिंग सिंपल अद्ते ऐडन सो जस्ट मन क्ली फस्ट आफ् आल्ए मन दीन एडिटू सो इलाके पक्कर स्क्रोल बीट मार्क्स अने कड़ता है इक फोटो अवैसे ऐडकसम क्लस ऐकन कनबड़ती कदा आ प्लस ऐकमे टैपाली सो अला प्लस ऐकमे टैपेक मन की मीडिया अच्छे आपशन कनबड़ती आ मीडिया ने आपशन में टैपेको इक आलते कनबड़ती दाने मैदे टैपेको मे फोटो एक्टो अड़कते रावाली सो ना फोटोस टेलीग्राम उबी ने टेलीग्राम टाइपा सो इला टाइपे मैं फोटोस ऐडकोवाली फोटो मेरे टैपाली टैपे मन की स्क्रीन मोता रावाल काबीटी पैन थ्री डॉट्स कनबड़ना कदा आ थ्री डॉट्स क्ली सो दादा क्लीको चोट फील कंपोजिशन एरिया कनबड़ती आ फील कंपोजिशन एरिया आपशन में क्ली सो दाने क्लीकेंटे मन की इलागैसे फोटो आटोमेटिक फोटो इलागैसे सो अला करेक्ट नैक्स्ट बीट मार्क रावाली
నెక్స్ట్ బీట్ మాదిరికి వచ్చాక ఏం చేసుకోవాలంటే ఈ ఆప్షన్ మీద ట్యాప్ చేసుకుంటే మిగతాది ఏంటంటే ఆటోమేటిక్గా అదే కట్ చేస్తుంది అనమాట. సో ఇప్పుడు ఇలా మనం ఒక ఫోటో అనేది ఎలా యాడ్ చేసుకున్నామో అలా మీరు ఏం చేసుకోవాలంటే ఎన్ని బీట్ మార్క్స్ అయితే ఉన్నాయో అక్కడ వరకు మీ ఫొటోస్ అనేవి ఏదైనా ఫాస్ట్ ఫాస్ట్గా అయితే పెట్టుకుంటూ వెళ్ళిపోవాలి. ఏం చేయాలంటే ప్లస్ ఐకాన్ మీద ట్యాప్ చేసుకుని మీడియా అనే ఆప్షన్ మీద ట్యాప్ చేసుకుని దాని అయితే ఫిల్ కంపోజిషన్ ఏరియా అనే ఆప్షన్ మీద ట్యాప్ చేసుకోవాలి. తర్వాత ఏంటంటే మనకి ఇక్కడ కనబడుతున్న ఫిల్ కంపోజిషన్ ఆప్షన్ తర్వాత మీకు ఇక్కడ కనబడుతుంది కదా ఈ ఆప్షన్ మీద ట్యాప్ చేసుకుని మిగతా అయితే ఏం చేయాలంటే కట్ అయితే చేసుకోవాలి. సో అలా కట్ చేసుకుని మీ ఫొటోస్ అనేవి అయితే యాడ్ చేసుకోవాలి. సో అలా ఒక ఫోటో యాడ్ చేసుకుంటూ వెళ్తే మనకి వీడియో అయితే బాగా లెంత్ అవుతుంది కాబట్టి నేనైతే ఒక 4 ఫొటోస్ అయితే పెట్టాను. ఇక్కడైతే ఈ ఫోటో పెట్టాను ఫ్రెండ్ అంటే షేక్ ఎఫెక్ట్స్ అయితే ఎలా పెట్టుకోవాలో అయితే చూపిస్తాను. సో ఫస్ట్ అయితే ఇప్పుడు షేక్ ఎఫెక్ట్ మనం ఎలా పెట్టుకోవాలో అయితే చూద్దాం. సో మీరు ఏం చేయాలంటే షేక్ ఎఫెక్ట్స్ అనేవి అయితే యాడ్ చేసుకోవడం కోసం ఇక్కడ మీకు ఎగ్జిట్ సింబల్ అయితే కనబడుతుంది కదా బీట్ మార్క్న ఆ ఆప్షన్ మీద అయితే ట్యాప్ చేసుకోవాలి. సో ఇక్కడ నుంచి ఎగ్జిట్ అయ్యాక ఏంటంటే మీరు మన షేక్ ఎఫెక్ట్ బై పవన్ శర్మ ఎడిట్స్ అనేది దాని దగ్గరికి అయితే మళ్ళీ రావాలి. సో దాని దగ్గరకు వచ్చాక షేక్ ఎఫెక్ట్ బై పవన్ శర్మ ఎడిట్స్ అనేది ఆమె ట్యాప్ చేసుకుంటే మీకు జస్ట్ ఓన్లీ 2 షేక్ ఎఫెక్ట్స్ అయితే ఉంటాయి. మీకు ఫస్ట్ అయితే ఇది, సెకండ్ అయితే ఇది. మీరు ఫస్ట్ ఆఫ్ ఆల్ ఏం చేస్తారంటే ఫస్ట్ షేక్ ఎఫెక్ట్ మీద అయితే ట్యాప్ చేసుకోండి. దాని మీద ట్యాప్ చేసుకున్నది ఏంటంటే మీకు లాస్ట్లో కింద ఎఫెక్ట్స్ అని చెప్పి అయితే కనబడుతుంది, దాని మీద అయితే ట్యాప్ చేసుకోవాలి. దాని మీద ట్యాప్ చేసుకున్నది ఏంటంటే మీకు 3 డాట్స్ అయితే కనబడతాయి. ఆ 3 డాట్స్ మీద క్లిక్ చేసుకుని కాపీ ఎఫెక్ట్స్ అని చెప్పి అయితే కనబడుతుంది, ఆ కాపీ ఎఫెక్ట్స్ అనేది దాని మీద అయితే క్లిక్ చేసుకోవాలి. సో కాపీ ఎఫెక్ట్స్ అనేది దాని మీద క్లిక్ చేయడం ఏంటంటే మనకి ఇది ఆటోమేటిక్గా కాపీ అవుతుంది. సో కాపీ అయ్యాక ఏం చేయాలంటే మీరు మన బీట్ మార్క్ బై పవన్ శర్మ ఎడిట్స్ అనేది దాని దగ్గరికి అయితే వచ్చాయి కానీ మీరు ఫస్ట్ ఆఫ్ ఆల్ ఏం చేయాలంటే ఈ ఫోటోకి అయితే ఇంకేం చేయక్కర్లేదు, ఆ ఫోటోని అయితే అలా వదిలేసుకోండి. దాని పక్కకి అయితే వస్తే మీరు ఇలా మీ ఫొటోస్ అనేవి అయితే ఉంటాయి కదా ఫస్ట్ ఫోటో మీద ట్యాప్ చేసుకుని ఇక్కడ మీకు లాస్ట్ ఎఫెక్ట్స్ అని చెప్పి అయితే మళ్ళీ కనబడుతుంది కదా ఆ ఎఫెక్ట్స్ అనేది ఆమె అయితే క్లిక్ చేసుకోవాలి. దామే క్లిక్ చేసుకున్నది ఏం చేసుకోవాలంటే ఇక 3 డాట్స్ అయితే కనబడతాయి మనకి, ఆ 3 డాట్స్ మీద అయితే క్లిక్ చేసుకోవాలి. దామే క్లిక్ చేసాక ఏంటంటే మీకు ఒక చోట పేస్ట్ ఎఫెక్ట్స్ అని చెప్పి అయితే కనబడుతుంది, మీరు ఏం చేయాలంటే ఆ పేస్ట్ ఎఫెక్ట్స్ అనేది దాని అయితే క్లిక్ చేయాలి. సో దాని మీద క్లిక్ చేయగా ఏంటంటే మనకి ఇలా ఎఫెక్ట్ అనేది అయితే యాడ్ అవుతుంది అనమాట. సో అలా ఆడాక ఏంటంటే మీరు మధ్యలో ఫోటోకి అయితే గ్యాప్ వదులుకోవాలి. సో ఈ మధ్యలో ఫోటోకి గ్యాప్ వదులుకుని నెక్స్ట్ ఫోటో కూడా ఏం చేయాలంటే ఎఫెక్ట్స్ మీద క్లిక్ చేసుకుని 3 డాట్స్ మీద క్లిక్ చేసి పేస్ట్ చేయాలి. సో అలా మీరు చివరి వరకు అయితే మీ ఫొటోస్ అనేవి అయితే పెట్టుకుంటారు కదా మీరు ఏం చేయాలంటే ఒక ఫోటోకి మధ్యలో అయితే గ్యాప్ వదులుకుని ఎఫెక్ట్ అనేది దాన్ని అయితే మీరు యూజ్ చేసుకోండి. సో అలా అయితే పెట్టుకున్న తర్వాత మధ్యలో ఒక ఫోటో అయితే మిగులుతుంది కదా దానికి ఏం చేసుకోవాలంటే మీరు అక్కడ 2 షేక్ ఎఫెక్ట్స్ అయితే ఉంటాయి మనకి, ఒకటి కాదు 2 అయితే ఉంటాయి. మీరు ఆ 2 షేక్ ఎఫెక్ట్ దగ్గరికి అయితే వచ్చాక ఏం చేయాలి దీని అయితే కాపీ చేసుకోవాలి. దీన్ని కాపీ చేసుకున్న తర్వాత ఏం చేసుకోవాలంటే మళ్ళీ మన బీట్ మార్క్కి అయితే వస్తాం కదా అక్కడికి వచ్చాక ఏం చేసుకోవాలంటే మనం ఒక దానికి అయితే అది పెట్టుకున్నాం కదా మధ్యలో ఒక ఫోటోకి అయితే గ్యాప్ ఉండింది కదా మనం ఏం చేయాలంటే ఇప్పుడు ఆ గ్యాప్ ఉన్న ఫొటోస్లో ఈ ఎఫెక్ట్ అనేది దాన్ని అయితే పేస్ట్ చేసుకోవాలన్నమాట. సో అలాగంటే ఏంటంటే మనకి ఒక ఫోటో అది ఒక షేక్ ఎఫెక్ట్ ఇది అనమాట, అంటే 2 షేక్ ఎఫెక్ట్స్ అనేవి అయితే వర్క్స్కి అయితే యూజ్ చేస్తున్నామన్నమాట మనం. సో మీరు ఫస్ట్ ఫోటోకి అయితే ఏం చేయక్కర్లేదు, ఫస్ట్ ఫోటోని అయితే అలా అయితే వదిలేసుకోండి. సో ఇలా చేసుకుంటే మనకి ఎఫెక్ట్స్ అనేవి అయితే యాడ్ అయినట్టే. సో ఇలా అయితే డౌన్లోడ్ చేసుకోవచ్చు కానీ చాలామంది ఏంటంటే 8 GB ఎఫెక్ట్ ఉంటుంది కదా సో దాన్ని అయితే అడుగుతున్నారు. సో అవైతే మనం ప్రతి షేక్ ఎఫెక్ట్ కింద అయితే ఉంటాయి గైస్. మీరు ఏం చేయాలంటే వాటి కోసం ఫోటో మీద ట్యాప్ చేసుకుని ఎఫెక్ట్స్ అనేవి అయితే యాడ్ చేసుకుంటారు కదా మీరు ఇలా కిందకి స్క్రోల్ చేసుకుంటే మీకు ఒక చోట అయితే కనబడుతుంది ఛానల్ ర్యాంప్ 8 GB అని చెప్పి అయితే కనబడుతుంది. మీరు దాన్ని అయితే సరిగ్గా అయితే చూడట్లేదు, చాలామంది చూడకుండా నాకు మెసేజ్ అయితే చేస్తున్నారు బ్రో నాకు ఆ ఎఫెక్ట్ కావాలి బ్రో అని చెప్పి. మీరు కరెక్ట్గా ఆ ఎఫెక్ట్ కింద అయితే చూస్తే ఉంటుంది 8 GB అని చెప్పి బ్రాకెట్లో, దాని మీద ట్యాప్ చేసుకోవాలి. ఇప్పుడు మీకు ఇక్కడ కనబడుతుంది కదా దీని అయితే డిసేబుల్ చేస్తుంది మీకు కనబడకుండా. మీరు ఇప్పుడు ఏం చేయాలంటే ఐసిఎంఎల్ మీద అయితే ట్యాప్ చేసుకోవాలి. సో ఆ ఐసిఎంఎల్ మీద ట్యాప్ చేయడానికి పైన చూస్తున్నారు కదా ఎలా ఉన్న ఫోటోని ఏం చేసింది ఇలాగైతే చేసింది. సో ఈ ఎఫెక్ట్ కావాలంటే మీరు యూస్ చేసుకోవచ్చు. చాలామంది ఏంటంటే తెలియకుండా చూడకుండా నాకైతే ఆ ఎఫెక్ట్ అనేది పెట్టలేదు బ్రో అంటున్నారు. ప్రతి ఫోటోకి అయితే ఆ ఎఫెక్ట్ అనేది దాని అయితే ఉంటుందన్నమాట. సో మీరు ఏం చేయాలంటే పెట్టుకుంటే అన్నిటికీ పెట్టుకోవాలి, ఆ ఎఫెక్ట్ లేకపోతే దేనికి పెట్టుకోకూడదు. సో అలా పెట్టుకుంటే ఏంటంటే మనకి ఎడిటింగ్ అనేది అయితే కంప్లీట్ అయినట్టే అనమాట. సో అలా అయ్యాక ఏం చేయాలంటే మీరు సెట్టింగ్ సింబల్ పక్కన ఒక షేర్ ఆప్షన్ కనబడుతుంది కదా ఆ ఆప్షన్ మీద ట్యాప్ చేసుకోవాలి. దాని మీద ట్యాప్ చేసుకున్నది ఏంటంటే మనకి ఎక్స్పర్ట్ అని చెప్పి అయితే కనబడుతుంది కదా ఇక్కడ దాని మీద క్లిక్ చేసుకోవాలి. సో దాని మీద క్లిక్ చేయడం ఏంటంటే ఇది ఆటోమేటిక్గా అయితే గ్యాలరీలో అయితే సేవ్ అవుతుంది. సో ఫ్రెండ్స్ ఈ వీడియో తింటే నచ్చితే ఖచ్చితంగా లైక్ చేయండి, నా ఛానల్కి అయితే కొద్దిగా అయితే సపోర్ట్ చేయండి. సో ఈ వీడియో తింటే బాయ్ బాయ్ నౌ.